హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు ఇప్పుడు వచ్చేసి మనకి V311 OBD2. ఇది వచ్చేసి మనం BS6కి సంబంధించి కిట్ అయితే తెప్పించాను నేను. ఇది వచ్చేసి మనం కాంబో అయితే తెప్పించలేదు, ఇది ఒకటి సపరేట్ తెప్పించాను. ఈ పార్ట్స్ అన్నీ వచ్చేసి మనకి సపరేట్ తెప్పించాను. కాంబో అయితే కాస్ట్ అయితే ఎక్కువ ఉంది, అందుకని చెప్పేసి నేనైతే మనము చూసుకొని ఇది వచ్చేసి మనకి 2235 రూపాయలు పడింది. ఇది వచ్చేసి 2300 చేంజ్ పడింది. ఇది వచ్చేసి మనకి అట్లా చూసుకుంటే మనకి టోటల్గా చూసుకుంటే 4500 చిల్లర అయితే పడింది మొత్తం టోటల్గా. మనకు అదే కాంబో అయితే మనకి 5000 దాటుతుంది, 5000 లేదంటే 5000 దాటుతుంది. ప్లస్ ప్రెజర్ గేజ్ కూడా లేదు అందులో, ఆ కిట్లో ప్రెజర్ గేజ్ కావాలంటే మనకి ఇంకా కాస్ట్ ఎక్కువ అవుతుంది. ప్లస్ దీంట్లో ఇది కూడా వచ్చింది మనకి. ఇలా నేనైతే కొద్దిగా టైం తీసుకొని ఒక 2-3 రోజులు దీని గురించి వెతికి ఎక్కడ తక్కువ ఉన్నాయి, క్వాలిటీలో ఎక్కడ తక్కువ ఉన్నాయని చెప్పేసి నేనైతే బుక్ చేశాను. ఇది వచ్చేసి దీనికి సంబంధించి ఓపెన్ బాక్స్ అయితే తీసుకున్నాం కాబట్టి సీల్ అయితే ఓపెన్ చేశారు. మనకి ఓపెన్ చేస్తే మనకి ఇలా ఉంది యూజర్ మాన్యువల్ వచ్చేసి. ఇది వచ్చేసి మనకి కిట్టు చూడవచ్చు మీరు, పెద్ద స్క్రీన్ అయితే ఉంది మనకి. ఇది వచ్చేసి DTC అంటే మనకి ఫస్ట్ బండికి కనెక్ట్ చేయాలి మనము. ఇప్పుడు వచ్చేసి నేను యాక్టివ్ అయితే ఉంది కదా, అక్కడ కనెక్ట్ చేసి చూశాను నేను, వర్కింగ్ అయితే అవుతుంది మనకి. ఇక్కడ వచ్చేసి మనకి ఈ కేబుల్ వచ్చేసి మనకి యాక్టివాకి సంబంధించింది. ఇది హోండా స్కూటీకి సంబంధించి. ఇదైతే నేను కనెక్ట్ చేసి ఇప్పుడు చెక్ చేశాను. కనెక్ట్ చేసి మనకి ఇది ఇక్కడ కనెక్షన్ పెడితే మనకి ఈ సాకెట్ ఉంది కదా, ఇక్కడ దీనికి కనెక్షన్ పెడితే మనకి ఆన్ అవ్వదు. వెంటనే ఇగ్నిషన్ ఆన్ చేస్తే మనకి బ్యాటరీ నుంచి పవర్ అనేది వస్తుంది, అప్పుడు మనకి డిస్ప్లే అనేది ఆన్ అవుతుంది. ఇది బ్యాటరీ సిస్టమ్ కాదు, సెల్ టైప్ కానీ కాదు. ఇది మనకి మన బండి నుంచే మనకి కరెంట్ అనేది సప్లై అవుతుంది. దీనికి ఇగ్నిషన్ ఆన్లో ఉన్నప్పుడే మనం ఇది వర్క్ చేసుకోవాల్సి ఉంటుంది. ఇగ్నిషన్ ఆఫ్ చేస్తే మనకి డిస్ప్లే అనేది ఆఫ్ అయిపోతుంది, మరి ఆన్ చేస్తే మనకి ఆన్ అవుతుంది. ఇది మనం ఏదైనా వర్క్ చేయాలన్నప్పుడు, చెకింగ్ చేయాలన్నప్పుడు కంపల్సరీ ఇగ్నిషన్ అనేది ఆన్ చేయాల్సి ఉంటుంది. ఇది ఒకటి. ఇక్కడ మనకి ఇది వచ్చేసి మనకి లేటెస్ట్ మోడల్. ఇప్పుడు స్టార్టింగ్ వచ్చినప్పుడు మనకి కేబుల్స్ 9 కేబుల్స్ వదిలారు, ఇప్పుడు వచ్చేసి మనకి 11 కేబుల్స్ వస్తున్నాయి. అంటే దీంట్లో మనకి KTM ప్లస్ రాయల్ ఎన్ఫీల్డ్కి సంబంధించినవి కూడా ఉన్నాయి. చూడవచ్చు మీరు, TVS జూపిటర్, హోండా స్కూటీ, TVS అంటే దీంట్లో స్కూటీకి సపరేటు, పెద్ద బండికి సపరేటు అలాగ ఉన్నాయి. ఇది వచ్చేసి హీరో ఎక్స్ప్రెస్, హీరోలో కూడా మనకి ఎక్స్ప్రెస్కి సపరేట్గా, స్కూటీలకి సపరేట్గా అలా ఇచ్చారు. ఇది వచ్చేసి మనకి అపాచీ, TVSలో కూడా అంతే మనకి. ఇది వచ్చేసి రాయల్ ఎన్ఫీల్డ్ సపరేట్, రాయల్ ఎన్ఫీల్డ్కి సంబంధించి రెండు వచ్చేసి ఒకటే దాంట్లో ఉన్నాయి. ఇది వచ్చేసి యమహాకి సంబంధించి ఒకటే దాంట్లో 2 వదిలారు. ఇది హీరో మరి సపరేటు. ఇది వచ్చేసి బజాజ్ ప్లస్ KTM, బజాజ్కి సంబంధించి అన్నిటికీ కలిపి ఒకటే ఉంది, దాంట్లో ప్లస్ KTM కూడా వచ్చింది. అలాగే మనకి ఈ కిట్లో వచ్చేసరికి కంటిన్యూటీ టెస్టర్ కూడా వచ్చింది, ఫ్రీ అంట ఇది. అలాగే మనకి ప్రెజర్ గేజ్, ఎప్పుడైనా మనకి ఫ్యూయల్ పంప్ ప్రాబ్లం ఉన్నప్పుడు ప్రెజర్ గేజ్ అనేది ఇలా కనెక్ట్ చేసుకొని మనం చూసుకోవాల్సి ఉంటుంది. అలాగే మనకి ఎప్పుడైనా ఇది మనకి వర్క్ చేయలేదు, ఏమైనా ప్రాబ్లం వచ్చిందంటే ఆల్టర్నేట్గా ఇది కూడా వచ్చింది. నేను తీసుకున్న కిట్లో అయితే ఇవన్నీ ఉన్నాయి. మనం చూసుకొని నిదానంగా టైం తీసుకొని చూసుకోవాలి, వెంటనే బుక్ చేసుకోకూడదు. ఇది వచ్చేసి ELM 327 OBD2 స్కానరు. దీనికి వచ్చేసి మనము యాప్ వేసుకొని మనం డౌన్లోడ్ చేసుకొని దాంట్లోంచి బ్లూటూత్ కనెక్షన్ అయితే చేసుకుంటే మనకి ఇది అనేది పనిచేస్తుంది. ఇది వచ్చేసి ఇప్పుడు ఇది లేనప్పుడు మనకి దీనికి ఇక్కడ కనెక్ట్ చేసుకొని ఇక్కడ ఈ కేబుల్ అనేది బైక్ కనెక్ట్ చేసుకోవాల్సి ఉంటుంది. అప్పుడు మనకి ఇక్కడ లైట్ అనేది వస్తుంది. మనకి మొబైల్లో యాప్ వేసుకొని మనం క్లిక్ చేస్తే అప్పుడు మనకు పర్ఫెక్ట్గా వర్క్ చేస్తుంది. ఈ టోటల్గా కాంబో వచ్చేసి మనకి 4500 వరకు అయితే పడింది ఫ్రెండ్స్. నేనైతే 2-3 రోజులు దీన్ని చూసి ఎక్కడైతే తక్కువ ఉన్నాయి, నేనైతే 2 ఫ్లిప్కార్ట్లోనూ బుక్ చేశాను. అమెజాన్లో అయితే మనకి కాంబో వచ్చేసి మనకి 4700 అయితే ఉంది స్టార్టింగ్. దాంట్లో మనకి ప్రెజర్ గేజు, ఈ స్కానర్ ఇవైతే చూపించలేదు, కానీ ఇమేజెస్లో మాత్రం చూపిస్తున్నారు. కానీ కింద బాక్స్ కంటెంట్లో మాత్రం చూస్తే మాత్రం ఇవి చూపించడం లేదు. అందుకని చెప్పేసి మరీ రాకపోతే మరీ రిటర్న్ పెట్టాలి, టైం వేస్ట్ అవుతుందని చెప్పేసి నేనైతే దాంట్లో బుక్ చేయలేదు. మరి ఫ్లిప్కార్ట్లో చూసి ఫ్లిప్కార్ట్లోనే తక్కువ ఉన్నాయి ప్రైజెస్, కంపెనీలు కూడా చాలా ఉన్నాయి. ఇదైతే బాగానే ఉంది క్వాలిటీ వచ్చేసి. మనకి ఫ్రీ పేస్ కంపెనీలో అయితే నేను బుక్ చేశాను.
ఎవరికైనా కావాలంటే మనం బుక్ చేసుకోండి, ఫ్లిప్కార్ట్లో వెళ్ళి చూసి నిదానంగా చేసుకోండి. ఇది ఫ్రెండ్స్ ఇవాళ అప్డేట్. థ్యాంక్స్ ఫర్ వాచింగ్.